క్యాట్ 6 కేబుల్, ఇది RJ45 పిన్. ఇప్పుడు మనం స్ట్రైట్ కనెక్షన్ ఎట్లా కనెక్ట్ చేయాలనేది చూద్దాం. ఫస్ట్ కేబుల్ని కట్ చేసుకోవాలి. కట్ చేసుకొని తర్వాత స్లీవ్ తీయాలి. తీసుకుని కట్ చేసుకోవాలి. పక్కనే ఉన్న డయాగ్రామ్ ప్రకారం ఆ కేబుల్స్ని అమర్చుకోవాలి. ముందుగా ఆరెంజ్ వైట్, ఆరెంజ్, తర్వాత గ్రీన్ వైట్ బ్లూ, తర్వాత బ్లూ వైట్ గ్రీన్, బ్రౌన్ వైట్ బ్రౌన్, ఆ విధంగా అమర్చుకోవాలి. చూడండి అక్కడ చేస్తున్నారు. ఆరెంజ్ వైట్, ఆరెంజ్, గ్రీన్ వైట్ బ్లూ, బ్లూ వైట్ గ్రీన్, బ్రౌన్ వైట్ బ్రౌన్. కేబుల్స్ని స్ట్రైట్గా పెట్టుకున్న తర్వాత కొలత ప్రకారం కట్ చేసుకోవాలి. చూడండి వీడియోలో కట్ చేస్తున్నారు. అప్పుడు ఆర్జే పిన్ తీసుకుని అట్లా క్రింప్ చేసుకోవాలి. చూడండి ఎంత పర్ఫెక్ట్గా వచ్చిందో. ఓకేనండి, థ్యాంక్స్ ఫర్ వాచింగ్. మీకు ఈ వీడియో నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.